ก็กึ๊ดว่าอันกับดักนี่มันดักหนู ปรากฏว่า บ่ใจ้หนูสักกำ เป๋นว่างูนะ งูมันไปกิ๋นขนมตี้อันเปิ้นวางกับดักไว้ แล้วก็กับดักนี่มันก็ดีดใส่หางมันน่ะ ไปดีดใส่หางมันก็ไปไหนบ่ได้ก่ะ ทีนี้เมียเจ้าของบ้านก็เลยมาก๋ำใส่ลำตั๋วมันเนาะ ก๋ำใส่หางมัน งูนี่ก็ อันเนี้ยก่ะ ง่อยมา มาป๊อกแขนก่ะ ป๊อกแขนเมียอันเจ้าของบ้าน ก็ได้ฮับพิษอะ ทีนี้พอได้ฮับพิษก็ฮ้องโอ๊ย โอ๊ย โอ๊ย ผัวก็ออกมาผ่อ โอ้ เปิดไฟส่องเป๋นว่างูนะ งูขบ ทีนี้ก็จ้างเยียะใดก็ฟั่งปาเมียไปหาหมอตึงคืนนะ หมอนี่ก็เป๋นหมอในหมู่บ้านนะ ไปไก๋ไหนบ่ได้ละ กั๋วเมียต๋าย หมอนี่ก็เลยว่า โอ้ จะอี้นี่เยียวยานี่ ถ้าจะหายเมินพ่อง เอ๊ะ ต้องกิ๋นยาบำรุงตวยเน่อ นะ ต้องบำรุงร่างก๋ายตวยนะ เพราะว่าอันพิษเข้าสู่ร่างก๋าย แล้วทีนี้เปิ้นก็ถามหมอว่า เยียะจะใดอะ กิ๋นซุปไก่ก่ะ นี่นะ หื้อกิ๋นซุปไก่ ทีนี้ก็ผัวก็เอาเมียปิ๊กบ้านนะ เสร็จแล้วก็ไปยับไก่ในเล้าก่ะ เอามาต้มสกัดแป๋งซุปไก่หื้อเมียกิ๋นนะ หื้อเมียกิ๋น ปรากฏว่าไก่ในเล้าตั๋วตี้บอกงู อันบอกหนูว่า เรื่องของหนูบ่ใจ้เรื่องของไก่ ต๋ายไปนึ่งตั๋วละ เสร็จแล้วก็ตกแหมวันมา หมู่ญาติปี้น้องเจ้าบ้านเจ้าจอง ฮู้ข่าวว่าเมียเจ้าของบ้านโดนงูขบ ก็เลยปากั๋นเวียนมาแอ่วมาเยี่ยมมาใจ๋ มาแอ่วหามาหื้อก๋ำลังใจ๋ ทีนี้ก็เจ้าของบ้านก็หันแขกเหรื่อเปิ้นมีน้ำใจ๋มาแอ่วหาเมีย บ่ฮู้จะเยียะหยังสู้นะ บ่ฮู้จะเยียะหยังสู้ดี พอดีก็ไปผ่อในคอกหมูในเล้ากับ มีหมูหั้นตั๋ว ก็เลยบุบหมูนะ เยียะเป๋นกับข้าวกับป๋าเลี้ยงคนมาแอ่วนะ หาเมีย หมูอยู่ในคอกอยู่ดีๆ นะ กึ๊ดว่ามันบ่ใจ้เรื่องตั๋วเก่า ต๋ายไปละนะ นึ่ง เสร็จแล้วต่อมา 2 วันปรากฏว่าเมียต๋าย ทนบาดพิษนะ งูขบนะ พิษสะสมในร่างก๋าย ทีนี้ก็ต๋ายลงก็ โอ้ จัดงานศพนะ จัดงานศพก็คนก็มาจ้วยนะ มาจ้วยงาน ก็บ่ฮู้เยียะหยังเลี้ยง ก็เลยล้มงัวนะ ล้มงัวตี้มีอยู่ต๋ายไป เนี่ย ศรัทธาญาติโยมตังหลาย เหตุเพราะกับดักหนูอันเดียวเนี่ยนะ แล้วหนูก็พยายามไปปรึกษาหารือ ถ้าเขาเหล่านั้นนะ ปากั๋นกึ๊ด ปากั๋นจ้วยกั๋นหาตางวิธีนะ เยียะจะใดหื้อกับดักหนูนี่มันออกไป ก็ได้รอดต๋ายกั๋นหมดอะ อันนี้ก็เพียงเพราะบ่สนอกสนใจ๋นะ เพียงเพราะกึ๊ดว่ามันบ่ใจ้ภัยนะ เกิดกับตั๋วเก่า มันบ่เป๋นภัยของตั๋วเก่า ก็เลยบ่สนใจ๋นะ ธุระไม่ใช่เนี่ยนะ แต่ปรากฏว่าตั๋วเองก็ต๋ายเพราะกับดักหนูตังนั้น สุดท้ายหนูก็รอดนะ นี่ ศรัทธาญาติโยมตังหลายนะ คนตี้ อัน กึ๊ดว่ามันบ่ใจ้เรื่องนะ ของตั๋วเก่า ปัญหาเล็กน้อยนะ บ่ใจ้ของตั๋วเก่า มันคงบ่ลุกลามบานปลายมาหาตั๋วเก่านะ ตี้กำสำนวนเปิ้นว่าน้ำผึ้งหยดเดียวเนาะ นี่ อันนี้ก็เป๋นลักษณะอย่างอี้นะ ถ้าทุกคนจ้วยกั๋นแก้นะ คนละไม้คนละมือนะ มีสติ ตั้งสตินะ กึ๊ดจ้วยกั๋นแก้ปัญหา ปัญหาใหญ่มันก็คงบ่เกิดขึ้นนะ อย่างนิทานเรื่องนี้นะ เพราะฉะนั้นคนตี้หวังฮ้ายต่อเปื้อนบ้านนะ แล้วก็ เยาะเย้ยเปิ้นนะ มาสะใจ๋สมน้ำหน้าเปิ้นพ่องนะ สุดท้ายบางเตื้อก็ประสบความล้มเหลว ประสบความหายนะก็มี แตนตี้จะจ้วยเหลือกั๋นตักเตือนกั๋นเนาะ บางเตื้อก็ก๋ายเป๋นว่าจักน้ำเข้าเลิก จักศึกเข้าบ้านนะ โดยบ่ได้ตั้งอกตั้งใจ๋ก็มี ลุกลามบานป๋ายนะ เหมือนกับดักหนูอันเดียวเนี่ยนะ ตี้ทำหื้อไก่ หื้อหมู หื้องัวนะ ล้มต๋ายกั๋นไปตวยกั๋น ก็เพราะว่าอันกึ๊ดว่าธุระบ่ใจ้ ว่ามันบ่เกี่ยวข้องอย่างนี้นะ เนี่ย ศรัทธาญาติโยมตังหลาย บางอย่างเนี่ย อย่าไปนิ่งดูดายก็บ่ได้เนาะ อันไหนตี้เฮาปอจะเตือนแนะนำกั๋นได้ เฮาก็แนะนำ อย่างเฮาหันคนนะ ในชุมชนละอ่อนกับสิ่งเสพติดอย่างตังหลายเนี่ย เฮาฮู้เฮาหันเนี่ยจะไปเพิกเฉยนะ ต้องแนะนำนะ แนะนำเขาโดยตรงบ่ได้ก็ต้องไปเตือนไปบอกผู้ตี้มีความเกี่ยวข้องตี้จะจ้วยกั๋นระงับเหตุ ระงับยับยั้งนะ ตัดไฟตั้งแต่ต้นลมนะ ดีบ่ดีถ้าเฮาบ่เพิกเฉย บ่บอก โอ้ ลูกเฮาบ่ใจ้ เฮาจะไปบอกเยียะหยังนะ เกิดวันหน้ามันอันนี้ขึ้นลอเนาะ มันติดนักเข้านักเข้า บ่มีสตุ้งสตังค์ บ้านก็บ่มีสตังค์จะหื้อมันอะ ก๋ายเป๋นนะ ขโมยขโจร เอาไปเอามาก็มาขึ้นบ้านมาปล้นบ้านตั๋วเก่าอย่างเงี้ย ใหญ่ได้เนาะ เนี่ย อันเนี้ยก็เพราะเหตุว่ามันจุดเริ่มต้นนะ บ่ว่าบ่กล่าวบ่เตือนบ่แนะนำกั๋นนะ มันก็จะเกิดลุกลามบานปลายกั๋นได้ แต่ถ้าเฮาแนะนำกั๋นนะ เปิ้นฮ้องว่าเป๋นกัลยาณมิตรนะ เป๋นผู้ชี้นะ เป๋นผู้ชี้ขุมทรัพย์นะ หื้อนะ อย่างนี้เนี่ยก็นะ ถือว่าคนตี้เปิ้นแนะนำเนี่ยนะ ก็ถือว่าเป๋นผู้นะ มีพระคุณ เป๋นผู้จี้ช่อง จี้ทางสว่างหื้อเฮานะ อย่างนี้นะ ก็ถือว่าเฮาก็ฮับฟังแล้ว เฮาก็มาปรับปรุงตั๋วเก่านะ หื้อเป๋นคนดี สามารถอยู่กับสังคมได้อย่างสันติสุขได้นะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย พอหลังจากออกพรรษาแล้วก็ศรัทธา ก็เป๋นหน้ากฐินทานเนาะ ตอดกฐินกั๋นแต่ละวัดแต่ละวานะ ก็ต้องเร่งจัดนะ หื้อมันเสร็จสิ้นภายใน 1 เดือนนะ วันเดือนยี่เป็งนะ จากแฮม 1 ค่ำเดือนเกี๋ยงเนาะ ไปจ๋นเถิงเดือนยี่เป็งเนี่ย เป๋นช่วงเทศกาลแห่งก๋านตอดกฐินนะ ตอดกฐินก็คือนะ ผ้ากฐินนะ ตอดกฐินก็คือผ้านะ เป๋นผ้ากฐินตี้เปิ้น เจ้าภาพเปิ้นนำมานึ่งไต แล้วก็หื้อสงฆ์ได้มาทำประชามติกั๋นว่าจะใผเป๋นคนควรจะได้ฮับผ้ากฐินนะ เมื่อสงฆ์ตังหลายได้ฮับกฐินแล้วนะ จะมีนึ่งต๋นตี้ได้ฮับผ้า ได้ครองผ้ากฐิน ส่วนตี้เหลือก็จะได้ฮับอานิสงส์นะ ห้าอย่างด้วยกั๋นนะ เปิ้นว่า ไปไหนโดยบ่ต้องมาบอกลานะ แต่โดยธรรมเนียมก็บอกเหียน้อยนึ่งนะ บอกลานะ ไปไหนบ่ต้องคบไตรจีวรก็ได้นะ แล้วก็ฉันเป๋นคณะนะ เป๋นวงได้นะ อย่างนี้เป๋นต้นเนาะ แล้วก็ในโอกาสสมัยปัจจุบันเปิ้นหน้าตอดกฐินนะ เจ้าภาพนะ เปิ้นก็เลยลวดโอกาสนะ ถวายเป๋นบริวารกฐินเนาะ บริวารกฐิน เป๋นเครื่องครัวข้าวของเครื่องใจ๊ เป๋นอะหยังต่างๆ ตี้พระสงฆ์เปิ้นจะเอาใจ๊นะ พัฒนาวัดได้ หรือสมทบนะ พ่องเปิ้นก็สมทบว่า เข้าพรรษามาแล้วนี่มีอะหยังตี้เสนาสนะ มันโดนน้ำโดนฝนเนาะ โดยเฉพาะปี๋นี้นี่ก็ภาคเหนือเฮานี่ วัดวาอารามหลายตี้ก็ทำหื้อเสนาสนะได้ฮับความเสียหายนะ เจ้าภาพเปิ้นก็นะ มีก๋านถวายบริวารปัจจัยกฐินไว้ทะนุบำรุง ได้ซ่อมได้แซมเสนาสนะ นะ หื้อมันสามารถกลับมาใจ๊ นะ ดังเก่าดังเดิมได้ นะ ก็มี นะ ก็มีหลายตี้หลายตาง เนาะ งานกฐิน ก็เป๋นต้นว่า ตี้เปิ้นเอาลงในกลุ่มวิทยุ นะ FM 106.50 นี่ก็หมาย มีหลายวัดหลายวาเนาะ ศรัทธาญาติโยมตังหลาย ตึงหลายตี้หลายตาง อย่างในเดือนตุลาคมนี่ก็ วันตี้ 20 ตุลานี่ก็วัดศาลาชัยอีกอะ เนาะ ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ท่านพระครูอภิวัฒนวิกรม ขอสุมาอภัย พระครูอภิวัฒนนิรันดร์ นะ จื้อเปิ้นคล้ายๆ กั๋น เป๋นเจ้าอาวาสเนาะ เปิ้นก็ได้แจ้งบอก นะ บอกบุญกฐินมา แล้วก็มีวัดอะหยังแหม วัดดอนชัยบ้านกิ่ว นะ วัดดอนชัย อันนี้วัดอันของท่านเสน่ห์กาหลงกะ ก็ไหว้ได้ นะ แล้วก็วัดมิ่งเมืองมูล นะ วัดอาตมาภาพนี่ก็มีกฐินร่วมบุญสามัคคี วันตี้ 3 พฤศจิกาเนาะ 2567 เนาะ เวลาบ่ายโมงนะ วัดมิ่งเมืองมูล อันนี้ก็เป๋นกฐินร่วมบุญสามัคคี จัดมาได้ 4-5 ปี๋ละ นะ ร่วมบุญ นะ จ้องบุญนะ ใผสนใจ๋ใค่ได้จ้องบุญก็มาติดต่อเอาตี้วัดได้ ก็แตนต้นคา อี้เนาะ ใจ๊จ้องบุญเนี่ยแตนต้นคา ก็ซึ่งประธาน นะ เจ้าภาพนำโดยคุณสุวพร รัตนไกรสร นะ พร้อมคณะ นะ จะตอดในวันติ๊ดตี้ 3 พฤศจิกายน 2567 นะ เวลาบ่ายโมง นะ เวลาบ่ายโมง ก็ขอเจิญได้ แล้วก็ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ นะ ของท่านอาจารย์สาธิต อันนี้เปิ้นก็จะมีวันปุ๊ดตี้ 13 นะ 13 พฤศจิกา 2567 เวลาบ่ายโมงเหมือนกั๋น นะ เวลาบ่ายโมงเหมือนกั๋น แล้วก็มีตี้วัดศาลาชัยวันตี้ 20 เนาะ ว่าไปแล้ว วัดบรรพตสถิต นะ วัดของท่านอาจารย์พระมหานพดล สุวรรณเมธี เนาะ เจ้าคณะอำเภอวังเหนือ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง แล้วก็ท่านอาจารย์พระมหาสมชาติ เนาะ เปิ้นก็อยู่ตวยกั๋นหั้นนะ ก็มีกฐินวันตี้ศุกร์ตี้ 8 พฤศจิกายน เวลา 9 โมงเกิ่งนี่นะ ก็ใผสะดวก นะ ก็เจิญได้เนาะ นะ งานกฐินช่วงนี้นะ หลายตี้หลายตาง ก็อนุโมทนาเอาเนาะ นะ อนุโมทนา ใผอยู่ใก้สามารถไปได้ก็ไป นะ ไปร่วมตวยกั๋น แล้วก็มีอะหยังแหม วัดตุ้งฝุง ตำบลล่องเคาะ อำเภอวังเหนือ อันนี้ก็วันศุกร์ตี้ 15 พฤศจิกายน นะ วัดม่อนพญาแก้ว อันนี้ก็วันตี้ 3 นะ พฤศจิกายนเหมือนกั๋น วัดรัศมีธรรมวนาราม นะ วัดอาจารย์พระมหาธนวุฒิ ญาณโสภโณ อันนี้ก็วันตี้ 9 นะ พฤศจิกา นะ วันตรงกับวันเสาร์กะ เสาร์ตี้ 9 พฤศจิกายน นะ อันนี้ก็เป๋นแจ้งข่าวสารงานกฐิน นะ ออกพรรษาหื้อกับศรัทธาญาติโยมตังหลายได้ทราบ แล้วก็มีวัดอะหยังแหม วัดบ้านจัว ตำบลสมัย อำเภอสบปราบ อันนี้ก็วัดหลวงพ่อเจ้าคณะอำเภอสบปราบเนาะ หลวงพ่อพระครู อัน ภัทรวิจารณ์ นะ นะ เจ้าวัดวัดบ้านจัว เจ้าคณะอำเภอสบปราบนะ เปิ้นก็ได้ฝากแจ้ง นะ ข่าวสารมา เอาละ ก็ศรัทธาญาติโยมตังหลาย ใผจะโทรเข้ามาแนะนำรายก๋าน นะ ในช่วงตี้สอง 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตนะ นะ เมื่อไหนมาปะกั๋นเตื้อ วันนี้เปิดโอกาสหื้อโทรก็โทรเข้ามาได้เนาะ ส่วนวันใดตี้บ่ได้ออกนะ พ่องก็หลำโทรมาเหมือนกั๋น เปิ้นก็ฟังเสียงก็นึกว่าเป๋นพระครูสิริธรรมบัณฑิตเนี่ย เสียงโหล่แต่ว่าเนาะ 064-949-5999 นะ เดี๋ยวจบรายก๋านแล้วก็จะได้ทวนเตสน์ธรรมวันพูกกับวันออกพรรษาแหมละ พูกนี่ก็มีกิ๋นสลากอยู่ในวัดพระธาตุเสด็จ ตำบลเสด็จนะ เจริญปอน ไหว้สาเจ้าท่านอาจ๋ารย์ อ้าว แม่หยังก่อ แม่อ้อยวังมนเจ้า แม่อ้อยวังมน วังเหนือ โอ้ย เจ้า แม่เอ้ยวังมน เจ้า วังเหนือเนาะ เจ้า ฟังคลื่นหยังก่อ คลื่น 94 แม่ขจันเจ้า แม่ขจันเรดิโอเนาะ เจ้า สาธุ ให้กำลังใจท่านอาจ๋ารย์นะเจ้า โอ้ อนุโมทนา ขอบคุณ นึกว่าหลับไปแล้วนะ หลับไปแล้ว เจ้า เออ สาธุ สาธุเจ้า สาธุ ขอบคุณหลาย เจริญปอน อ้าว วังเหนือ แม่ขจันเรดิโอเนาะ อนุโมทนาขอบคุณเจ้าของสถานีเปิ้นเนาะ 064-949-5999 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ๋อ แม่หยังก่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮงละปูน อ๋อ บ้านโฮงละปูนเนาะ เจ้า ฟังคลื่น 98.75 วัดห้วยตองสักเด้อเจ้า อ๋อ บ้านห้วยตองสัก สาธุ สาธุ เจ้า ชัดเจนดีเด้อ อ๋อ ขอบคุณหลายๆ โอ้ ฟังน้ำธรรมกำสอนนี่ โอ้ ถูกอกถูกใจ๋เด้อเจ้าเด้อ สาธุ สาธุ ขอบคุณ เจ้า กราบไหว้สาเด้อ อ๋อ อยู่ดีมีสุขเด้อ สาธุ สาธุ โอ้ นานหน่อยมาออกเขตเตื้องนะแต๊ วันพุธหน้าปะกั๋นแหมเนาะ สาธุ เจ้า เจริญปอน กราบไหว้สา เจ้า เจริญปอน สาธุเจ้า โอ้ แม่ทองสุข เจริญปอนเนาะ เจ้า นั่งบ่หลับดี ฟังอยู่เด้อ ฟังคลื่นอะหยังนี่ ดารุณี ดารุณีเจ้า อ๋อ ดารุณีลำปาง สาธุ เจ้า เจ้า ฟังอยู่ ขอบคุณ ฟังตั้งแต่ต้นมาเลย โอ้ สาธุ เนี่ย แฟนพันธุ์แท้ ได้ยินเสียงเหมือน ไม่เป๋นเดือนก็กล้า บ่ได้ยินเสียง อันนั้นกะ เจ้า เดี๋ยวละ มาเหมือนไหนออกเตื้อจุก็ตึงหายกะเนาะ เออ ตึงหา สาธุ สาธุ ขอบคุณนักๆ เจ้า อยู่ดีมีสุขเด้อ ไหว้สาเจ้า เจริญปอน เจ้า เจริญปอน ฮัลโหล นมัสการครับ อ๋อ ผมแฟนแท้ครับ อ๋อ ป้อหยังก่อ อ๋อ ตาลุน บ่บอกเนาะ แฟนพันธุ์แท้ สาธุ ขอบคุณหลาย โอ้ กะเดี๋ยวอันวัดแม่ริมนี่ก็จะมีกฐินเหมือนกันครับ อ๋อ วันอาทิตย์นี้นะครับเนาะ วันอาทิตย์นี่ละกะ ครับ เอา อ๋อ ก่อนเปิ้นกั๋นครับ โอ้ เนาะ ออกพรรษานะ เอาก่อนเลยเนาะ ได้เปรียบเนาะ เออ เอาก่อนเลยครับ เออ เนาะ ตี๋ก่อนได้เปรียบล่ะ เออ ตี๋ก่อนก็ได้เปรียบครับ เออ ตี๋ก่อนได้เปรียบ เออ ดีละ ดีละ ท่านเทศน์นี่ดีมากเลยครับเนาะ สาธุ เทศน์ได้ดีมากเลยครับ สาธุ เนาะ ขอบคุณนักๆ เออ โอ้ เนาะ ครับ เออ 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 โอ้ มันกำลังใจท่านนะครับ อ้าว ขอบคุณเนาะ เจริญปอน ครับ นมัสการครับ เจริญปอน เจ้า ต่อเจ้า ท่านพระครูเจ้า อ๋อ เสียงแม่สายทองเนาะ แม่นแล้วเจ้า สาธุ สาธุ ชัดเจนดีเจ้า โอ้ 98.75 นะ ฟังแต่แรกแล้ว อ๋อ บ้านห้วยตองสัก ชัดเจนดีเจ้า อ๋อ ขอบคุณ ขอบคุณ ยายคำว่าเข้าใจดีเจ้า อ๋อ สาธุ เปิ้นว่าขออนุญาต เปิ้นว่าเก้าหมิ่นสิบหมิ่น อย่าได้หมิ่นประมาท เก้าขาดสิบขาด อย่าได้ขาดศีลขาดธรรม เก้าทำสิบทำ ต้องทำบุญ เก้าคุณสิบคุณ ต้องคุณป้อคุณแม่ เก้าแผ่สิบแผ่ บ่ต้องแผ่เมตตา เก้าหาสิบหา ต้องหาพระนิพพาน เก้าตานสิบตาน แล้วตานเจตนาศรัทธานะเจ้า อ๋อ สาธุ กำลังใจนะเจ้า อ๋อ ขอบคุณมาก สาธุ สาธุ เจ้า เจริญปอน เจริญปอน นมัสการเจ้า โอ้ ยายพรเนาะ เจ้า เป๋นจาใดพ่อง ก็ฟังแต่เจ้าว่า เออ อันนั้นน่ะจ้ะ ฟังคลื่นวัดฝายหินล่ะ เจ้า ฟังใผ ใผเห็นนั่นน่ะ อ๋อ สาธุ สาธุ นี่ก็ฟัง หาอย่าร่างแล้ว อันนั้นน่ะ จันทร์มหานพดลก้า มหานพดล แล้วก็ อันนั้นน่ะ อันนั้นน่ะ อย่า บวร ท่านบวรวิทย์ล่ะ มาต่อ มาเนี่ย อ๋อ สาธุ สาธุ ค่ะ อนุโมทนาเน่อ ตี้โทรหากั๋น ขอบคุณหลายๆ เจริญปอน อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้า ท่านพระอาจารย์ น่า แม่หยังก่อ แม่เจนจีรา บ้านปิน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า โอ้ พะเยาสายแรกวันนี้นะ เจ้า ฟังคลื่นหยังพะเยาแม่ คลื่นคนฮักพะเยาเจ้า โอ้ อนุโมทนาขอบคุณ เปิ้น เจ้า เปิ้นลิงก์ธรรมะเนี่ยกู้คืนเนาะ เจ้า ฟังกู้ต๋นกู้องค์ โอ้ เจ้า สาธุ สาธุ ดีละ ดีละ เจ้า เจ้า อยู่ ฟังกั๋น กราบไหว้สาเลยเจ้า ฟังนักอยู่ก้า ดอกคำใต้เนี่ยเนาะ ฟังเจ้า โอ้ ดีละ จวนกั๋นฟังหลายๆ ฟังกั๋น นักเจ้า บ้านปิน อยู่บ้านปินเจ้า โอ้ สาธุ สาธุ เจ้า มาแอ่วหากั๋น เจ้า พร้อมกั๋นเน่อ มีโอกาสมาลำปาง เจ้า มาแวะ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า เจริญปอน เฮ้ย ปอนครับ อ๋อ ครับ อุทยานตางโก้ครับ อ๋อ ครับ สาธุพ่อครับ ตี้โทรไปเมื่อวันซืนนั่นน่ะ ครับ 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 ตี้มาแจกอาจารย์ อันนี้ตั๋วจริงเสียงจริง ใกล้สว่างแล้ว ตั๋วจริงเสียงจริงละ นะ สาธิต องค์นั้นสาธิตใช่ไหม อาจารย์ไม่ใช่สาธิตสิ ไม่ใช่ ไม่ใช่ครับ แต่ผมฟังเนี่ยอาจารย์ ครับ สาธิต ครับ ครับ เป็นวันเสาร์เนี่ย จำไม่ได้แล้ว ครับ วันไหนอะ อ๋อ ครับผม ขอบคุณมากครับพ่อครับ อาจารย์ชัดเจนครับ ขอบคุณครับ ครับ ครับ ฮัลโหล เจริญปอน ไหว้สาพระอาจารย์ รอบสองเน่อ อ๋อ รอบสองเนาะ แม่เหรียญล่ะ จ้า อ๋อ จ้า อ๋อ สาธุ แม่ฟังกับดีนะ 94 แม่ขจารย์กา จ้า สาธุ ขอบคุณ อ้าว ขอบคุณเจ้าของ จ้า กั๋นตวยเนาะ สาธุ เจริญปอน จ้า อ้าว ขอบคุณศรัทธา ติดต๋ามฟังกั๋น ตึงบ่หนีบ่ละกั๋นไปไหนเนาะ ตั้งแต่พ่องก็ตั้งแต่ 6 โมงละ ฟังอาจ๋ารย์พระมหานพดล สุวรรณเมธี ต่อด้วยพระครูสิริธรรมบัณฑิตนะ เมินไหนมาปะกั๋นเตื้อก็ดีละนะ จะได้ฮู้ว่าศรัทธาเปิ้นยังกึ๊ดเติงหาอยู่นะ อนุโมทนาขอบคุณ ขอบคุณหลายๆ นะ ติดต๋ามฮับฟัง ต๋อนนี้สายว่างละ ใผจะโทรเข้ามาก็โทรได้อยู่ 064 949 5999 นะ ตะกี้ก็มีหลายสาย สายมันจนกั๋นนะ ตี้พยายามโทรมานะ ต๋อนนี้สายว่างแล้วเน่อ โทรมากั๋น โทรมากั๋นได้ ก็เฮาจะได้ปะกั๋นแหมกำก็วันปุ๊ดหน้านะ ปุ๊ดหน้า ปุ๊ดตี้ 4 นะ ในเวลา 6 โมงเถิง 2 ทุ่มนะ ในรายก๋านสิริธรรมกำเมืองนะ วันนี้ก็นะ อู้จ๋าเกี่ยวกับนะ วันออกพรรษา วันแห่งก๋านตี้เปิดโอกาสหื้อได้แนะนำซึ่งกั๋นและกั๋นนะ ศรัทธาญาติโยมคนบ้านตังหลายนะ หันธรรมเนียมอันดีงามของพระสงฆ์ จาอี้ก็สามารถเอาไปปรับใจ๊กั๋นได้เนาะ เจริญปอน เจ้า อ้าว แม่ ฮะ พระเจ้า แม่หยัง นี่โทรจากหางดง โทรจากหางดงนะเจ้า หางดง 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 หางดงเจ้า เจ้า ฟังคลื่นหยังแม่ หยังคลื่นหยังก็เนี่ย ฟังคลื่น ฟังสถานีหยัง เจ้า เจ้าก็ลืมแล้ว หยัง ข้าเจ้านี่ ข้าเจ้านี่ 82 แล้ว 82 นะ เสียงยังหนุ่มอยู่อะ เจ้า ยังหนุ่มอยู่เจ้า สัก 60 ปลายเนี่ย อ๋อ ตุ๊ลุง 60 ป๋ายเนาะ เออ 82 แล้วกา เจ้า โอ้ เอาปอ 100 เนาะ 82 เนี่ย เจ้า เออ เอา เจ้า เอาเถิง 100 เลย เจ้า เอาเถิง 100 เนาะ เออ เอาเถิง เจ้า 100 นะ เจ้า สบายดีเนาะ สบายดี เจ้า ฟังเปิ้นอู้ได้เอง ทุกวันได้เลยครับเนาะ โอ้ โอเค ขอบคุณ เจ้า เจริญพร เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ เจ้า สาธุ โชคดีเจ้านะ เจ้า อ้าว อายุ 82 แม่อุ๊ยหางดงเนาะ จื้อก็บ่ได้บอกกั๋นสักกำอะ เดี๋ยวเนาะ โอ้ อายุมั่นขวัญยืนนะ 82 เอาปอ 100 เลยแล้วเนาะ เอาเดือน อันเงินเดือนผู้สูงอายุเดือนปันกะ เออ ถ้า 90 นี่เปิ้นหื้อปันน่ะ เป๋นอาตมานี่จะหื้อปู้นน่ะ 3,000 ปู้นน่ะเนาะ ถ้าปอ 100 นี่นะ เนาะ สร้างแรงจูงใจ๋หื้อเปิ้นได้อยู่เมินๆ นะ เป๋นบุญนะ กับลูกกับหลานนะ บ่าเดี่ยวนี้คนอายุยืนนี่ โอ้ นะ เนาะ น้อยคนจะมีนะ ถ้ามีเนี่ยก็สุขภาพดีอะนะ แสดงว่าเป๋นคนตี้บ่ได้กึ๊ดเถิงเรื่องราวในอดีตนะ ป่อยแล้วก็ป่อยเลยเนาะ ผ่านมาแล้วก็ผ่านไป บ่เก็บมากึ๊ดนะ หื้อมันเป๋นขยะนะ พยายามเยียะตั๋วเฮา รถนะ บรรทุกคันนี้หื้อมันเป๋นรถบรรทุกน้ำหอม รถบรรทุกเงิน บรรทุกทอง บรรทุกแก้วนิลนะ เจริญปอน เจ้า สาธุ แม่หยัง แม่ม่อน แม่ม่อนอำเภอเจียงก๋างเจ้า แม่ม่อนเจียงก๋าง เมืองน่านกา เจ้า โอ้ เจียงก๋างเมืองน่าน ฟังตลอด ฟังกู้คืน แต่ โอ้ แต่โทรบ่ใค่จ๋ำ เออ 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 สัน จดไว้เอานะ โอ้ ขอบคุณแม่ม่อน อายุเต้าใดแม่ม่อน โทรง่ายหน่อย อ๋อ โทรง่ายเนาะ นั่นจึงบ่จ๋ำ คลื่นอะหยัง ดารุณีกา คลื่นไทยรัฐนะ ไทยรัฐนะเจ้า อ๋อ ไทยรัฐนา สาธุ วัดศาสดาตุงผึ้ง อ๋อ เจ้า ครับ ผึ้งตุงย่าง อ๋อ โอ้ ขอบคุณหลายๆ ทุกคืนเนี่ย แต่ทุกคืนเนี่ย ทุกพระองค์ ทุกองค์เนี่ย ฟังกู้ต๋นกู้องค์เนาะ เออ แม่ม่อนฟังกู้คืนเนี่ย แต่ติดต่อมันบ่ได้เนาะ มัน เออ เออ จด โอ้ แหน่ฟังเบอร์แล้วก็จดละไว้ เขียนจื้อตวยเนาะ เออ แก่แล้ว จ๋ำบ่ได้ แป๊บเดียวก็ลืมแล้ว เออ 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 ม่วน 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 กู้ทุกองค์ ทุกต๋นเนอะ เออ สาธุ ขอฟังหน่อย แน่นเหมือนกั๋นนะ ทุกองค์นะ ทุกต๋นเนี่ย เปิ้นเทศน์กั๋นเนาะ สาธุ สาธุ ขอบคุณเนาะ ไปวัดบ่ได้นะ ไปวัดบ่ได้ พาหัวเข่า โอ้ เป๋นหยัง อยู่บ้านฟังเอาเนาะ นอนฟังแต่แรกมันทุกคืนน่ะ เออ เดี๋ยว เดี๋ยว อนุโมทนาเนาะ อยู่ดีมีสุข เจ้า เจริญปอน ไหว้สาพระอาจ๋ารย์ คนใก้จะ 70 หื้อก็เดือน 4,000 3,000 น่ะ เออ 70 60 ป๋ายจะ 70 แล้วนะ 70 นี่ได้แต่ได้ 800 กา เออ เปิ้น เออ เปิ้นถ้า 70 เปิ้นหื้อ 700 อีกอะหา เออ ล่ะ ถ้า 60 ป๋ายหื้อ 600 ว่ะ เออ เออ ถ้า 90 นี่หื้อปัน นะพระอาจ๋ารย์ เออ ดีก่ะ เอาอยู่หื้อเถิงเนาะ เออ ก็แม่ โยมแม่ก็ว่านะ นั่งไปก็โดนเสื้อแล้ว บัดเดี๋ยววันนี้ตุ๊เจ้าลำปางเหมาเฮ้ย ล่ะ เออ ตั้งแต่ 6 โมง ตะกี้กับพระอาจ๋ารย์ประวรวิทย์เนาะ อ๋อ จ้ะ อันนี้คลื่น ดีเหรอ เมื่อน่ะ บ่ออกอากาศตุ๊เตื้อ แม่ฟังเมื่อแลงเนี่ย ยี่ห้า เออ คลื่นอะหยังแม่ ฮะ อันนี้คลื่นวัดฝายหินกา แม่ฟังงานคลื่นฝายหินนะกะ อ๋อ พระครูสมุห์วิสุวัฒน์นะกะ ยังถ่ายทอดอยู่เหรอ เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า ขอบคุณแม่บัว เจริญปอน เจ้า เจ้า สาธุ เจ้า ขอบคุณทุกสายเนอะ ตอนนี้ 3 ทุ่ม 58 นาทีนะ ก็คงจะได้ลวดลาศรัทธานะ ไว้เพียงเต้าอี้ก่อน ขอสุมาละ เดิ็กมาอากาศเริ่มเย็นละนะ เอาละ ขอขอบคุณอนุโมทนาศรัทธาญาติโยมต้านตังหลายเนอะ ขอบคุณตี้ได้ติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ปุ๊ดหน้ามาปะกั๋นแหมในเวลา 6 โมงเถิง 2 ทุ่มนะ ตี้จริงวันพฤหัสนี่ก็นะ ปะกั๋นในเวลา 4 โมงเถิง 5 โมงแลงเนาะ วันพูกนี้ดูสถานก๋ารณ์ ถ้าบ่ติดหยังก็มาปะกั๋นแมลงแหมกำนะ แต่มันเป๋นวันพระใหญ่เนี่ยกั๋นเนาะ เอาละ ก็ขอหื้อศรัทธาญาติโยมตังหลายอยู่ดีมีสุขเนาะ อายุมั่นขวัญยืน นอนหลับฝันดี เหมือนกั๋นทุกท่านทุกคนเนาะ อายุ วัณโณ สุขัง พลัง